사진을 보시면 입이 들어가고 위아래 턱이 앞으로 나왔습니다. 이게 바로 양악수술과 돌출입수술을 같이 한 결과입니다. 아래턱의 빨강색 화살표 모양을 보면은 공간이 있어요. 절골 부위 사이에 공간이 있는 건 그만큼 아래턱이 앞으로 나왔다는 얘기입니다. 즉 앞으로 나오면 당연히 기도는 넓어지게 되어 있죠. 먼저 수술 전 기도 모습을 보시죠. 수술 전 기도의 용적은 17.8cc입니다. 수술 후 사진 기도를 보시면 20.6cc입니다. 즉 볼륨이 늘었다는 것은 그만큼 기도가 넓어졌다는 거죠. 기도는 넓혀주면서 입은 넣는다. 양악수술과 돌출입수술을 같이 하셔야 되는 경우입니다. 양악수술할 때 고려할 사항들이 굉장히 많지만 가장 흔히 놓치는 부분이 바로 기도예요. 수술 받고 숨 못 쉬면 안 되잖아요.